선풍기 다 똑같다고요? 그건 아직 신의를 안 써봐서 그래요. 움직이지 않아도 괜찮아요. 누워서 리모컨으로 편하게 사용해요. BLDC 모터라 바람은 더 조용하고 부드러워요. 침대가 높다고요? 문제 없어요. 대형 사이즈라 바람이 딱 맞게 도착해요. 상황에 맞게 바람 모드도 골라서 내 취향대로 시원하게 리모컨으로 탁 슬라이더로 쓱 바람 세기 간단하게 조절해보세요. 마그네틱 리모컨으로 분실 걱정 없어요. 러블리한 연핑크, 은은한 디자인 포인트까지. 올여름 선풍기 고민은 이제 그만. 신일이면 충분하니까요.